안녕하세요. 미리네TV의 희동입니다. 드디어 저희 미리네TV가 구독자 500명을 달성하였습니다. 와! 네. 저 희도와 우리 범이가 이제 이 미리네TV 유튜브를 개설하고 영상을 올리고 지금 한 7개월 정도 됐습니다. 7개월. 와, 벌써 이제 500명을 달성해서 이제 1000명까지 나아가고 있는데요. 우리 구독해주시고 시청해주시는 우리 구독자분들 정말 진심으로 감사드립니다. 고개 숙여 감사드립니다. 네. 그래서 저희 미리네TV에서 이 구독자분들을 위해서 구독자 500명 이벤트를 하려고 합니다. 그래도 조금은 까다로운 이벤트가 될 수도 있는데요. 제가 지금 이때까지 몇 번 리프팅 테스트를 하신지 아십니까? 자그마치 14번이나 했습니다. 그래서 아직까지 그래 결심했어 리프팅 100개 도전을 하고 있고 아직까지 그 도전을 이어나가고 있습니다. 아직 100개까지는 성공 못했죠. 그래서 리프팅 첫 번째부터 두 번째, 세 번째, 네 번째 쭉 해서 14번째까지 리프팅 테스트 때 했던 그 리프팅 개수 있지 않습니까? 그 총합을 여러분들께서 딱 카운트를 하셔서 댓글에 정답과 그리고 희도를 리프팅 도전하고 있는 희도를 응원하는 그 응원의 문구 그리고 그 다음에 진짜 이건 필수입니다. 이메일 주소 정확하게 입력을 해주시면 저희가 추첨을 통해서 스타벅스 기프티콘 혹은 문화상품권을 선물해 드리도록 하겠습니다. 그래서 리프팅 첫 번째부터 지금 14번째까지 일일이 영상을 찾아보시면 됩니다. 쉽지 않겠지만 재생 목록에 리프팅 도전기에 있습니다. 거기 보면 이제 제목이 있죠. 첫 번째 리프팅 테스트 하면서 14번째 리프팅 테스트까지 쭉 찾아보시고 리프팅 몇 개 했는지 카운트 다 하셔서 댓글에 남겨주시면 제가 선물을 보내드리도록 하겠습니다. 당연히 추첨을 하겠죠. 추첨을 통해서 선물해 드리도록 하겠습니다. 좀 쉽지는 않을 겁니다. 잘 찾아보시고 그리고 또 무슨 말 해야 되지? 계속해서 우리가 계속해서 리프팅 도전하고 있고 계속해서 축구 관련해서 컨텐츠를 계속 이어나가고 있습니다. 계속해서 관심 가져주시고 또 아낌없는 조언 그리고 관심 가져주시고 시청해 주시고 좋아요까지 꼭 눌러주시기 바랍니다. 계속해서 영상을 통해서 만나도록 하겠습니다. 우리 미리네TV의 희도와 범인은 계속됩니다. 안녕. 다 됐나 이제?